สวัสดีตอนเช้าๆ จ้า ตอนเช้าๆ อากาศเย็นๆ เนาะพี่น้อง มื้อนี้รู้สึกว่าสิหนาว ฝนสิตกหรือจั่งใด หรือแม่นอัน มันตั้งหนาว กรมอุตุก็ว่าฝนสิมาเนาะ แต่ว่ามีแต่ครึ้มอยู่ค่ะ คันครึ้มจั่งซี้ตลอดมื้อก็ดีเด้ล่ะ สิบ่ได้อัน ยากนำร้อนนำอ้าว อยู่ในรถก็ร้อนอยู่ค่ะ เปิดแอร์อยู่ แต่ว่าก็ร้อน เฮารอขายของ ได้หยังกินง่ายน้อ เพื่อนๆ เอฟซี และครีเอเตอร์ อันนี้ยังบ่ทันมีแนวกินอยู่จ้ะ ยังบ่ทันได้กินหยังอยู่ เพิ่นกำลังหยอดเหรียญเอาน้ำอยู่ ก็เลยว่างๆ ก็เลยคุยกันเนาะ คุยกันต่อ ส่ำซ่าหยอดน้ำแล้ว หยอดเหรียญเอาน้ำกินจ้ะ ก็เลยมานั่งคุยกัน คุยกันเล่นไป จักสิได้หยังกินดอก ยายทูนก็ได้ เดี๋ยวเพิ่น มื้อวานนี่จั่งใดจั่งไปซื้ออันนาย อิหยังเกาะ นายบอนว่าซั่น นายบอนมาลวกหวานๆ เด้ว่าซั่น โอ้ย ไปกิน มันหวานดีเด้ล่ะพ่อว่าซั่น เอาไปลวก เอาไปนึ่งว่าซั่น เอามาอัน ได้ถิ่มตั๊ว จนได้กินยาแก้แพ้เนาะ แค้นจ้ออ้ออยู่ หวานอยู่หั้นแหล้ว มันหังคันนั่นติพี่น้อง บ่ใคร่มักกินปานใดเด้ อันมันคันน่ะ อัน แต่ขนาดอันอีหลอกก็กินบ่ได้เนาะ เอ้า มันสิบ่คันติ คือซื้อของแปลกมาให้กินแท้ ว่าให้พ่อใหญ่เนาะ ซื้อมาบ่กินเด้บัดนี้ โอ้ คันอีหลีว่าซั่นว่า ได้เอาไปถิ่มแหมพี่น้อง โอ้ย อย่ามาเว้าเด้อ ลวกอันนายบอน อันลวกนึ่งนายบอนว่านี่แหม มันก็คันล่ะเนาะ มันก็หวานอยู่หั้นแหล้ว มันก็คัน ผู้มักคันก็สิไคอยู่หั้นล่ะ อันนี้บ่มักปานใดว่าคัน กินยาแก้แพ้เม็ดหนึ่ง เป็นอ้อล่ออ้อล่ออยู่เนาะ บ่มีน้ำตาล ถ้ามีน้ำตาลกินก็บ่เป็นหยังเนาะ คันเฮาคันเฮาแพ้น่ะ กินน้ำตาลมันก็เซา คันอีหลอกคันบอนน่ะ เพิ่นว่าน่ะเนาะ อันนี้ติ ยาแก้แพ้เม็ดหนึ่ง ถ้าเบิ่งเปียงสินอนมับนอนแมบอยู่นี่ เต้นสะลึมสะลืออยู่ ยังบ่ทันได้อัน ส่วงอยู่นี่ เพิ่นสิพากินอิหยังอีกบุ ว่าสิไปซื้อไข่มดแดง มันบ่มีก็เลยเอาปนกับนายบอนนึง คือจักหัว กินของแปลกเนาะ เอาตามนี้ล่ะพี่น้อง